นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะหลูดโมถอน ปุทธอดทาหลุด ยะตกสหาย นะหลูดโมถอน ปุทธอดทาหลุด ยะตกสหาย นะหลูดโมถอน ปุทธอดทาหลุด ยะตกสหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ตุ๊ปี้ ตุ๊ป้อ ตุ๊ลุง ตุ๊อุ๊ย เพื่อนสหธรรมิก ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร อรุณสวัสดิ์ มายังญาติโยม สาธุชนพุทธบริษัท ผู้มีบุญตังหลายทุกคนทุกท่าน เจ๊าวันนี้ เช้าวันนี้ เป๋นเจ๊าของวันพฤหัสบดี ตี้ 19 พฤหัสบดีตี้ 19 เดือนกุมภาพันธ์ พุทธศักราช 2564 คติเดือนเมืองของเฮา เดือนพุทธศาสนาตางจันทรคติ วันนี้เป๋นวันเดือน 4 เอ้ย เดือน 4 ว่าเดือน 6 กั๋นเนี่ยเนาะ เดือน 4 ใต้ เดือน 6 เหนือ เดือน 6 เหนือ ออก 3 ค่ำ เดือน 6 ออก 3 ค่ำ เดือน 6 แมนมาแล้วเน่อ ญาติโยมสาธุชนตังหลาย สัญลักษณ์ของเดือน 6 ตี้เฮาจะหันได้ มีดอกงิ้วดอกกวาวเนาะ ดอกงิ้วดอกกวาวแดงปะลึงปะลัง ก๋างต้งก๋างนา ดอกกวาวปอจะมีอยู่พ่อง ดอกงิ้วเริ่มหายเฮ้ย ถ้าบ่มีก๋านฮักษาไว้นี่ ดอกงิ้ว งิ้วแดงๆ เนี่ยนะ ตี้เปิ้นว่างิ้วแดงอะ หายไป โดยเฉพาะตี้เวียงป่าเป้านี่มีสักกี่ต้น บ่เถิง 10 ก้านี่เนาะ แต่ก่อนก็หันนักอยู่ ดอกไม้งิ้วแดง มันหายไป หายไปหลายอย่าง ลมแล้งก็หายเนาะ ลมแล้งต้นคูน อันนี้ก็สัญลักษณ์ แต่ก่อนเกยได้ยินว่าดอกทองกวาวนี่นะ เปิ้นว่า เป๋นดอกปาริชาติของบนสวรรค์นี่ลอ เป๋นดอกปาริชาติเมืองสวรรค์ ถ้าทองกวาวดอกแล้วก็หมู่เตวบุตรเตวดาตังหลายปากั๋นจื้นชมยินดี สัญลักษณ์ของดอกกวาวก็คือ เดือนหก เดือนหกแม่นมาแล้วลูก แดงปะลึง เต็มต้น งาม ปาริชาติ ตางใต้ก็ว่าทองกวาว คนเมืองเฮาว่าดอกกวาว ดอกกวาว เป๋นละอ่อนนี่เอาดอกมาเป่าอะ ดังปี๊ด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 อะ เออ วันนี้วันตี้ 19 เน่อ ป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า วันตี้ 19 แล้ว เดือนกุมภาผ่านเกิ่งเดือนมาแล้วเน่อ เดือนต้นสองของปี๋ 2569 เนาะ 569 นี่ ปี๋นี้นี่ มันลงท้ายด้วยเลขเก้า ได้จัดเหมาะเฮ้ย เออ ก้าวหน้า อะไรอะไรมันก็ก้าวไปตังหน้าเรื่อยๆ วันเดือนปี๋มันก็ก้าวไปตังหน้าของมัน อายุสังขารมันก็ก้าวไปตังหน้าของมัน ถ้าจะหื้อก้าวไปตังหน้าแถมหน้อยนึ่ง เฮาก็ต้องก้าวไปตังหน้าไป ตั๋วของเฮาก็ต้องก้าวไปตวย ฝากคาถาไว้ว่า นะโมพุทธายะสิทธัง นะ นะโมพุทธายะสิทธัง มีคาถา คาถาถอนพิษถอนภัย ถอนเสนียดจัญไร ถอนอุปาทาน ถอนสะปะ ไว้ตวย โดยคาถาถอนนะโมพุทธายะ นะโมพุทธายะ นะ หลูด นะโม โมถอน พุทธถอด พุทธถอด ทาหลุด นะโมพุทธา ทาหลุด นะโมพุทธายะ ยะตก ตกไปเลย คาถาคนโบราณ ได้ยินมา ก็เอามาแจกมาจ่ายกั๋น ผู้ตี้ตั้งอกตั้งใจ๋ท่องจ๋ำเอาไว้ แล้วก็เอาไปใจ๊ ได้สารพัด จะเอาใจ๊ตางรูปธรรมก็ได้ นามธรรมก็ได้ จะเอาใจ๊เป๋นคาถา ถอนพิษถอนภัยอะหยังก็ได้ มันอยู่ตี้ความตั้งใจ๋ของเฮาจะเอาไปใจ๊หื้อเกิดประโยชน์อย่างไร จะเอาเป๋นคาถาธรรมก็ได้ นะหลูด นะโมพุทธายะ นะ หลูดถอนถอด หลุดตก เนาะ นะหลูดโมถอน พุทธถอดทาหลุด ยะตกสวาหาย เนี่ย เอาไปท่องดูนะ เออ ท่องหื้อจ๋ำ แล้วก็เอาไปใจ๊ได้เลย ถอนพิษถอนภัย ถอนไข้ ถอนเมื่อย ถอนพยาธิอาพาธ ถอนตี้เลิกตี้สุดก็คือถอนอุปาทาน ถอนความยึดมั่นถือมั่น ถอนความหันแก่ตั๋วหันแก่ได้ ถอนได้ตวยนะ ก็นะโมพุทธายะสิทธังเนาะ มันควบคุมหมดเลย พระเจ้าห้าพระองค์ พระพุทธเจ้าห้าพระองค์ นะโมพุทธายะสิทธัง ตั้งแต่กกุสันโธ โกนาคมนะ กัสสปะ โคตมะ ก็คือพระพุทธเจ้าของเฮานี่ โคตมะ อริยะเมตไตร จะมาเป๋นพระพุทธเจ้าในวันตังหน้า เฮาก็ท่องคาถาเข้าไว้ นะโมพุทธายะสิทธัง เอาไประลึกได้ สารพัดปันจ้อง ถ้าท่องได้ก็เอาไปท่องไว้ ตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม เป๋นคติธรรมประจ๋ำรายก๋าน ธรรมะรับอรุณ ตี้ตุ๊ลุง อาตมาภาพตุ๊ลุงดอย มาปบมาปะกับญาติโยมตังหลายทุกๆ เจ๊าของวันพฤหัสบดี ถ้าบ่ติดบ่ขัด ถ้าบ่ตึกบ่เคือง บ่มีอุปสรรคหยัง ก็ได้มาปบมาปะกั๋น ทุกๆ เจ๊า เจ๊าขวาย เดี๋ยวนี้ก็ โอ้ ยังมืดอยู่ลู่เนี่ยเนาะ วันนี้ บ่าเดี่ยวนี้ยังบ่แจ้งแต๊เตื้อ ผ่อไปตางนอกยังมืดทึกอยู่นี่ อ้าว คติธรรมประจ๋ำรายก๋าน เอาไปขยายความเน่อ ตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างจิตล้างใจ๋ด้วยน้ำธรรม เอาคติธรรม วันนั้นไปหันเปิ้นส่งคติธรรมมา เปิ้นบอกว่า หื้อเฮาไปกึ๊ดผ่อนะ แต่จะแต๊จริงขนาดไหนบ่ฮู้ คนโง่ย่อมผูกอาฆาต แน่ คนโง่นี่ชอบผูกอาฆาต ผูกอาฆาตมาดร้าย ความผูกอาฆาต คือก๋านจองกรรมจองเวร บ่ฮู้จักสิ้นสุด บ่ฮู้จักหื้ออภัยนี่ เหมือนกับคนตี้ก๋ำดุ้นไฟไว้ในตั๋ว คนผูกอาฆาต คนโง่ผูกอาฆาตวะ คนฉลาดผูกไมตรี อี้เหรอ คนโง่ผูกอาฆาต คนฉลาดผูกไมตรี ไมตรีก็คือความดี ความงาม ความหื้ออภัย ความฮัก ความเอ็นดู สงสาร ในพรหมวิหารตังสี่น่ะเนาะ คนฉลาดผูกไมตรี ผูกมิตร คนโง่นี่ คนโง่ผูกศัตรู คนฉลาดผูกมิตร คนดีคิดให้อภัย ก็ อันนี้ก็เป๋นน้ำธรรมล้างใจ๋ลู่นี่เนาะ น้ำใสล้างหน้า คนดีให้อภัย มันมีแหมคน คนตี้จัญไร คนตี้เป๋นเสนียด คนตี้ชอบมีเสนียดจัญไรอยู่กับตั๋วนี่นะ ชอบก่อเวรน่ะ เปิ้นว่า อย่าแต๊เนาะ ชนิดคนจัญไร ชอบก่อกรรมก่อเวร ชอบก่อเรื่อง มันจัญไรลู่นี่ บ่มีความเจริญนี่นะ จะเสื่อมไปติ๊กๆ นี่ คนจัญไรนี่ ชอบก่อกรรมก่อเวร บ่ฮู้จักสิ้นสุด มันก็ปอๆ กับตึงคนโง่นั่นแหละ ก็อันเดียวกั๋นนะเนาะ คนโง่ผูกอาฆาต คนฉลาดผูกไมตรี คนดีให้อภัย คนจัญไรชอบก่อเวร นะ อันนี้ญาติโยมคงจะได้ยินมาแล้วพ่องแล้วเนาะ เพราะว่าอันนี้มันเป๋น มันออกมาจากสื่อโซเชียล เขาส่งมาหื้อ ก็เอามาอ่านหื้อกั๋นฟัง เออ ก็มันก็มีคติดีอะเนาะ เป๋นคติ คติเตือนอกเตือนใจ๋ เตือนได้ เฮาก็เอามาเป๋นเครื่อง บางอย่างก็เอามาเป๋นเครื่องยับยั้งชั่งใจ๋ บางอย่างก็เอามาเป๋นข้อห้าม บางเตื้อเฮาก็เอามาเป๋น เอามาเป๋นบทเรียนในก๋านใจ๊จีวิต ก็เอา บ่ถ้าไปเอาไก๋อะ บ่ถ้าไปเซาะแสวงหาตี้อื่นตี้ไก๋ ตะมัวหน้าแข้งหัวเข่าเฮาเนี่ย ลุกมาก็ตึงปะแล้วลูเนาะ กะแหนมเฮาล้าง ล้างสวยๆ แล้วเฮาจะปะ เออ ล้างหน้าล้างต๋า เฮาก็ปะสิ่งสกปรก ล้างเนื้อล้างตั๋ว เออ ขี้เหงื่อขี้ไคล สิ่งตี้แปดเปื้อนติดอยู่ในเนื้อในตั๋วก็จะหมดใสไวยะออกไป ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม น้ำธรรมขององค์พระสัมมาสัมพุทธเจ้า ข้อคิดเตือนจิตสะกิดใจ๋ บางอย่างนี่ บางอย่างบางเรื่องนี่มันสะกิดสะเกาความฮู้สึกของเฮา ก๋านฟังธรรมะนี่ บ่จ๋ำเป๋นจะต้องนั่งฟังวันค่ำคืนฮุ่ง ฟังเล็กๆ น้อยๆ ก็ได้ มีโอกาส โอกาสมีน้อยก็ฟังน้อย ฟังแล้วก็เอามาเตือนจิตสะกิดใจ๋ อันใดตี้ขัดเกลาได้ก็เอามาขัดเกลา อันใดตี้เอามาเป๋นอนุสติ คือระลึกอยู่เสมอ เสมอ เสมอ ก็เอามาระลึกไว้ ท่องเป๋นคาถาเอาไว้ อย่างกำว่า นะหลุด โมถอน พุทถอด ทารุด ยะตก สหาย เนี่ย เป๋นนะโมพุทธายะ ก้านะโมพุทธายะก็ตึงศักดิ์สิทธิ์อยู่แล้วเนาะ เฮาก็เติมความปรารถนา เติมความหวัง เติมสัจจะอธิษฐานเข้าไว้ แรงแห่งสัจจะอธิษฐานนี่ มีพลังสูงมาก เฮาจะหันได้ว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ดี พระอริยสาวกทุกต๋นทุกองค์ก็ดี ตี้เปิ้นสำเร็จประโยชน์ ตี้เปิ้นได้สมความต้องก๋าน ได้สิ่งใด อยากได้สิ่งใดก็ได้สิ่งนั้น ก็เพราะเปิ้นมีก๋านตั้งสัจจะอธิษฐาน ตั้งสัจจะอธิษฐานเอาไว้ บางคนบางท่าน แรงสัจจะอธิษฐานนั้น ถ้าไปปะกับแรงสัจจะอธิษฐานอันเก่า มันซ้ำ มันเพิ่มเข้าไป เพิ่มเข้าไป เถิงโอกาส เถิงเวลามันสุกงอมแล้วบ่ ไปจิปุ๊บ มันก็ร่วงหล่นทันที อธิษฐานแถมกำ อาจจะเป๋นอธิษฐานครั้งสุดท้าย แรงอธิษฐานนั้นไปปะกับแรงอธิษฐานอันเก่าตี้เกยอธิษฐานไว้ ในภพก่อนจาติก่อน มันก็จะทำหื้อสำเร็จต๋ามตี้เฮาอธิษฐานไว้ ดังนั้นต้องอธิษฐานทำความดีทุกอย่างตั้งความปรารถนาเอาไว้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ตั้งสัจจะอธิษฐาน สมัยเมื่อ 4 อสงไขยแสนมหากัปตี้แล้ว โอ้ นึกย้อนหลังไปเมินขนาดไหน พระสัมมาสัมพุทธเจ้าตี้มีทรงพระนามว่าพระพุทธเจ้าทีปังกร ทรงพยากรณ์ว่า ท่านสุเมธดาบส ท่านจะสำเร็จเป๋นพระสัมมาสัมพุทธเจ้า ในอนาคตตังหน้า อีกสี่อสงไขยแสนกัป เฮาลองนึกย้อนหลังไป ผ่อลอ สี่อสงไขยแสนกัป ท่านสุเมธดาบสได้ตั้งสัจจะอธิษฐาน ขอเป๋นพระสัมมาสัมพุทธเจ้าเนี่ย ตั้งความหวังไว้ ก็มาสำเร็จเอาในสี่อสงไขยเพ่ ใจ๊เวลาเมินนานขนาดไหน จ๋นนับภพนับจาติไปบ่ถ้วนแล้ว พระอริยสาวกองค์อื่นๆ ก็เช่นเดียวกั๋น อย่างพระสารีบุตร ผู้เลิศด้วยปัญญา พระมหาโมคคัลลา ผู้เลิศโดยฤทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ พระสาคตะ ฉลาดเตโช พระบิณโฑโร ธรรมกถึก อย่างเนี้ย พระอริยสาวกทั้ง 80 องค์ 80 รูป หรือมากกว่านั้น ตี้เปิ้นสำเร็จ เปิ้นสำเร็จต๋ามความปรารถนาตี้เปิ้นต้องก๋าน พระคุณเจ้า พระอริยสาวกบางรูปบางต๋นตั้งความปรารถนา อย่างกับ มีท่านพระคุณ มีพระอริยสาวกรูปนึ่ง ไปได้ยินในอดีตชาติอี้นะเนาะ เมื่อแสนกัปตี้แล้วเนี่ย ได้ไปฟังธรรมของพระสัมมาสัมพุทธเจ้า ฟังแล้ว มีพระพุทธองค์ได้ทรงยกย่องตุ๊เจ้าต๋นนึ่งว่า เออ เป๋นผู้มีความฉลาดในก๋านแสดงพระธรรมเตสนา ไพเราะเพราะพริ้ง โน้มน้าวจิตใจ๋ของศรัทธาญาติโยม หื้อเกิดความเลื่อมใส แสดงด้วยความไพเราะ เสียงม่วน เสียงเพราะ ลีลาก๋านเทศน์ก็ดี ม่วนดี ไพเราะดี เนี่ย เกิดความศรัทธาอยากจะเหมือนกับเปิ้น ก็เลยตั้งสัจจะอธิษฐาน บ่ใจ้ตั้งสัจจะอธิษฐานเอิ้นเอาบ่ได้นะ เออ แต่ละอย่างนั้น เปิ้นนิมนต์พระสัมมาสัมพุทธเจ้าไปทำบุญตี้บ้าน ทำบุญตี้บ้าน แล้วก็ทำบุญหลายวันตวย ทำบุญตึงวันตึงวัน ในแต่ละวันน่ะก็ตั้งสัจจะอธิษฐาน ตั้งความปรารถนาว่า ขอหื้อได้เป๋นอันนั้น ขอหื้อได้เป๋นอันนี้ วันสุดท้ายพระพุทธองค์ พระสัมมาสัมพุทธเจ้าพร้อมด้วยพระอริยสงฆ์เปิ้นก็ได้ปั๋นปอนหื้อ อิจฉิตังปัตถิตังตุมหัง ขิปปะเม เนาะ ความปรารถนาของท่านมีด้วยประก๋านฉันใด ความสำเร็จจะเกิดแก่ท่านในอนาคตตังหน้า อีกแสนกัปเน่อ ในสมัยของพระสัมมาสัมพุทธเจ้า ตี้จื้อว่าโคตมะ นะ เปิ้นยังบอกกั๋นตวยนะ ท่านจะได้ไปเกิดในตระกูลนั่นตระกูลนี่ มีป้อจื้อนั่น แม่จื้อนี่ มาเถิงสมัยพระสัมมาสัมพุทธเจ้าของเฮาก็ได้สมปรารถนา สำเร็จ ความปรารถนานั้นสำเร็จ พอฮู้ บ่ใจ้ว่า เออ หื้อหอมสตางค์ทำบุญวันนี้ วันพูกจะได้ผล จะได้ผลสมปรารถนา มันก็บ่ใจ้ง่ายๆ เหมือนกั๋นบางอย่าง แต่ต้องก้อยสะสมไป เมื่อตั้งความปรารถนาแล้วอย่างใด ก็ทำเหตุและปัจจัย ของก๋านตี้จะหื้อเกิดสิ่งนั้น ตั้งอกตั้งใจ๋เยียะไปทำไป ทำบุญนักก็ต๋าม น้อยก็ต๋าม ตั้งความปรารถนาเอาไว้ ในเมื่อเฮายังเป๋นปุถุชน ผู้ตี้ยังต้องก๋านความวนเวียน เวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารนี่ ยังบ่ปรารถนาตี้จะได้สำเร็จมรรคสำเร็จผลเตื้อ ก็ปรารถนาเป๋นโลกิยสุข ความสุขอันเกิดจากความสุขของฆราวาส ของคฤหัสถ์เนาะ ความสุขเกิดจากก๋านมีทรัพย์ ความสุขเกิดจากก๋านใจ๊จ่ายทรัพย์ ความสุขเกิดจากก๋านบ่เป๋นหนี้ นั่นแหละ ความสุขเกิดจากก๋านมีอาชีพในตางสัมมาอาชีพ ในตางตี้ถูกตี้ต้อง ก็เป๋นความสุขในภพนี้จาตินี้ พระพุทธองค์ก็บ่ใจ้ว่า อ้าว สาวกตังหลาย ปากั๋นไปเข้าสู่นิพพานหมดเน่อ เปิ้นก็บ่ว่าเถิงขนาดนั้นนะ แต่ความปรารถนาของพระพุทธองค์ก็ต้องก๋านอย่างอั้นน่ะ แต่ในเมื่อเล็งหันแล้วว่า ทุกคนมีอุปนิสัย ทุกคนมีบุญญาบารมีบ่เต้ากั๋น ก็คนตี้ คนตี้มักดีใฝ่ดี ก็ต้องก๋านตี้จะสำเร็จผลในปัจจุบัน คนตี้มีบารมียังบ่แก่กล้าเตื้อ ก็ยังบ่ปรารถนาเตื้อตี้จะหมดอาสวะกิเลส เพราะบารมียังบ่มมาบ่แก่กล้าบ่เพียงพอ ตี้จะต้องก๋านป๊นจากอาสวะกิเลสตังหลาย อู้ง่ายๆ ก็คือ ยังมองบ่หันภัยในวัฏสงสาร ยังมองไม่เห็นภัยในวัฏสงสาร ยังบ่ฮู้ว่าในวัฏสงสารนี่มันมีพิษมีภัยมีโต้ษอย่างไร เพราะเฮาจ๋มปลั๊กอยู่กับโลกิยสุข หรือว่าความสุขตี้มีอยู่ในโลกนี่ ตี้เกลือกกลั้วไปโดยโลภะ โทสะ โมหะ มานะ ทิฏฐิ อวิชชา มันยังห่อหุ้มเฮาอยู่ เยียะหื้อเฮาผ่อบ่หัน ผ่อบ่หันหนตาง หรือว่าบ่หันความสุขตี้มีนักไปกว่านี้ มันยังผ่อบ่หัน เพราะบารมีของเฮายังบ่แก่กล้า ความปรารถนาของเฮาตึงมื้อตึงวันนี่ก็ขอหื้อทำบุญทำตานก็ขอหื้อมีข้าวกิ๋น มีดินอยู่ มีเปื้อนฝูง มีกัลยาณมิตรตี้ดี เปิ้นกิ๋นได้กิ๋น เปิ้นแอ่วได้แอ่ว เปิ้นตานได้ตาน เต้าอี้ก็ปอละ เฮโล มีสุขภาพร่างก๋ายสมบูรณ์แข็งแรงเหีย บ่มีโรคภัยไข้เจ็บมาเบียดเบียน อย่างอี้ก็ปออกปอใจ๋แล้ว เนี่ยคือความปรารถนาของเฮามันมีเต้านี้ เพราะเฮายังมองบ่หันภัยในโลกิยสุขเหล่านั้น มีข้าวกิ๋น มีดินอยู่ มีกู้นอนเคียง มีปัจจัยสี่อำนวยความสะดวกหื้อ ใค่ได้อันใดก็ได้อันนั้น ใค่กิ๋นอันใดก็ได้กิ๋นอันนั้น ก็จื้อว่ามีความสุขแล้วลู อันเนี้ยเป๋นโลกิยสุข เฮายังหันหมวกอี้ แต่ผู้ตี้เปิ้นมีบารมี หรือว่า มีบารมี มีเจื้อของก๋านต้องก๋านความหลุดป๊นจากโลกิยสุข เปิ้นมีอุปนิสัย มีเจื้อ มี ความปรารถนาของเปิ้น เปิ้นมองหันภัยในโลกิยสุข ตี้เป๋นความสุข ตี้เฮากึ๊ดว่ามันความสุขของเฮาตี้สุดไอ้น่ะ แต่เปิ้นหันว่า ความสุขเหล่านั้นน่ะ มันยังมีพิษ มันเจือปนไปด้วยพิษ พิษสงอันรุนแรงอันร้าย เจือปนอยู่ แต่เฮามองบ่หัน เฮามองบ่หันว่า โต้ษของความสุขเหล่านั้นมีอย่างใด พิษของความสุขตี้เป๋นโลกีย์นั่นน่ะ มันมีอย่างใด เฮามองบ่หันน่ะ เพราะเฮา บารมีก็เฮายังบ่แก่กล้า เพียงพอตี้จะไปหันพิษหันภัยของโลกิยสุขเหล่านั้นได้ ก็ในเมื่อยังบ่หันภัยบ่หันพิษเตื้อ เฮาก็หันว่า ความสุข มอกโลกิยสุขก็เป๋นความต้องก๋านของเฮาละ แต่เมื่อเฮาอยู่ไปเมินไปเมินไป เยียะไปทำไป มันก็จะสุขงอมขึ้นมาแต่น้อยแต่น้อยแต่น้อย เมินเข้าเมินเข้า มันก็จะหันพิษหันภัยของมัน เหมือนกับคนตี้เปิ้นเยียะกับสิ่งตี้เป๋นพิษเป๋นภัยตังหลายเนาะ บางทีก็เยียะไปทำไปด้วยความเสี่ยง ก็มองหันอยู่ว่ามันมีพิษมีภัย สักวันนึ่งเฮาจะต้องโดนพิษของมัน โดนโต้ษจากภัยอันตรายจากก๋านกระทำ ก๋านเก็บสะสมสิ่งตี้มีพิษเอาไว้ ก็ยังมองหันอยู่ ลำไรลำไร แต่ก็ยังเสียดายอยู่ จะเอาขว้างก็เสียดาย แต่ก็หลบๆ หลีกๆ เลี่ยงๆ เอา ก็เป๋นความนึกความกึ๊ด เยียะไปทำไป ตึงมื้อตึงวันนี้ ความสุขเกิดจากก๋าน ตี้เปิ้นว่า ตี้องค์พระสัมมาสัมพุทธเจ้า ได้สอนไว้ในคิหิปฏิบัติเนาะ คือความสุขของฆราวาสของเจ้าบ้าน บอกว่า เจ้าบ้านเจ้าจอง อุบาสกอุบาสิกาตังหลาย ความสุขจะเกิดจากก๋านมีทรัพย์ ทรัพย์สมบัติจะมีมาได้ หื้อความสุขได้ก็ต้องเป๋นสมบัติตี้ได้มาจากสัมมาทิฏฐิ ก็คือก๋านหาเลี้ยงชีพในตางตี้ถูกตี้ควร ถ้าไปหาเลี้ยงชีพในตางตี้บ่ถูก แทนตี้จะหื้อความสุข ก็กลับก๋ายเป๋นก๋านเจือปนไปด้วยความตุ๊กข์ตี้มันจะระเบิดขึ้นมาวันใดวันนึ่ง หมู่ตี้เฮาจะหันว่า หมู่ตี้เปิ้น ทำก๋านทำงานทำอาชีพในตางตี้ไม่ถูก ไม่ถูกศีลถูกธรรม ไม่ถูกตั๋วบทกฎหมายน่ะ ทำแบบหลบๆ ซ่อนๆ ตังหน้าก็มีความสุข แต่ในเบื้องลึกนั่น อมความตุ๊กข์เอาไว้ ปกปิดความตุ๊กข์เอาไว้ สักวันนึ่งในเมื่อปิดบ่อยู่นะ มันก็ต้องผจดออกมาเลย มันก็ผจดออกมา ก็เลยก๋ายเป๋นความตุ๊กข์ไปแหม มีนักเต้าใดก็ตุ๊กข์นักเต้าอั้น เพราะว่ามันเป๋นทรัพย์หรือว่าสมบัติตี้ได้มาด้วยความไม่ถูกต้อง เออ เปิ้นจึงบอกว่า ความสุขของฆราวาส นึ่ง ความสุขเกิดจากก๋านมีทรัพย์ ก็คือมีเงินมีทอง มีข้าวของเครื่องใจ๊ มีเครื่องอำนวยความสะดวกทุกอย่าง เป๋นทรัพย์สมบัติอะนะ เออ ความสุขเกิดจากก๋านมีทรัพย์ ความสุขเกิดจากก๋านใจ๊จ่ายทรัพย์ ในก๋านบริโภค อุปโภคบริโภค ใจ๊จ่ายอย่างใด มีนักกิ๋นนัก มีน้อยกิ๋นน้อย มีนักตานนัก มีน้อยตานน้อย พยายามเอาทรัพย์สมบัติของเฮาตี้มีอยู่นั้น เอาไปใจ๊ แบ่งใจ๊ต๋ามคติตี้นักปราชญ์ตังหลาย เปิ้นเกยแบ่งทรัพย์สมบัติเอาไว้ว่า จะแบ่งสมบัติของเฮาเนี่ยไว้อย่างใด ก๋านใจ๊จ่าย ใจ๊อย่างใด จ่ายอย่างใด เนี่ย ก๋านเก็บสะสมอย่างใด เออ เปิ้นก็มีวิธีของเปิ้น อย่างตี้เปิ้นบอกว่า แบ่งสมบัติ แบ่งทรัพย์ออกเป๋นสี่ส่วน อย่างนี้ เฮาก็ได้ยินกั๋นมาบ่อยๆ ก็บ่เอามาซ้ำกั๋นนะเนาะ เพียงแต่ว่ายกตั๋วอย่าง ความสุขเกิดจากก๋านมีทรัพย์ ความสุขเกิดจากก๋านใจ๊จ่ายทรัพย์ในก๋านบริโภคอุปโภค ความสุขเกิดจากก๋านไม่เป๋นหนี้ อินาทานังทุกขังโลเก ก๋านเป๋นหนี้เป๋นตุ๊กข์ในโลก มันตุ๊กข์แต๊ๆ น่ะเนาะ คนตี้เป๋นหนี้นี่นะ เออ ตุ๊ลุงเกยเป๋นลูก เกยเป๋นหนี้เป๋นสินเปิ้นนี่นะ มันหยังมาตุ๊กอกตุ๊กใจ๋แต๊ๆ แต๊ว่า กึ๊ดยากจะเถิงเวลา เถิงวันเถิงเวลาตี้เฮาจะต้องได้ชำระชดใช้ อย่างจะใจ๊ดอกเบี้ย จะส่งต้นส่งดอกอย่างเนี้ยเนาะ แล้วมันก็ปันเถิงหั้นเน่อ เดือนนึ่ง เดือนนึ่งนี่นะ ปอแป๊บ ปอแป๊บ เถิงเดือนแล้วเมาะ เนี่ย โอ้ย กั๋นใก้จะเถิงเดือน ถ้าเฮาฮู้สึกตั๋วนะ ยามสัก 2-3 วันนี่นะ มันหยังมาบ่ม่วนใบ้ บ่ม่วนบัด กึ๊ดยากจะเถิงวันนั้น วันตี้เฮาจะต้องได้ใจ๊ ไปเซาะไหนก็บ่ได้ ไหนก็บ่มี เนาะ เถิงตี้จะต้อง เถิงเวลาตี้จะต้องได้ส่งคืน ได้จะต้องได้หื้อเปิ้น ครบก๋ำหนดเวลาแล้วบ่ อี้นะ มันตุ๊กอกตุ๊กใจ๋ขนาดนัก คนตี้บ่เป๋นหนี้บ่ฮู้ความตุ๊กข์ของก๋านเป๋นหนี้นั้นมันเป๋นอย่างใด เออ มันตุ๊กข์อย่างกับชนิดตี้บ่ม่วนน่ะเนาะ บ่ม่วน อย่างอื่นปอยังแควนน่ะ อันบ่ม่วนต๋อนตี้เป๋นหนี้นี่มันยังบ่ม่วน บ่ม่วนใบ้ บ่ม่วนใบ้เนาะ เออ เปิ้นว่าแต๊ อินาทานังทุกขังโลเก ก๋านกู้หนี้ ก๋านเป๋นหนี้ เป๋นตุ๊กข์ในโลก อะหยังตึมเต้า เออ เพราะฉะนั้นความสุขเกิดจากก๋านบ่เป๋นหนี้ เออ มันก็เป๋นความสุขชนิดนึ่ง อย่างตุ๊ลุง ตุ๊ลุงตุ๊มื้อตุ๊วันนี่ ปอป๊นจากหนี้ตั๋วนั้นไปแล้ว โอ้ มันม่วนเฮ้ย สบายอิสระ บ่ต้องได้พะว้าพะวง บ่ต้องได้ไปห่วงไปหยัง เถิงวันเถิงเวลามาก็ป่อยมันไป วันนึ่งวันนึ่งผ่านไป มีหยังก็เยียะก็ทำไป บ่ต้องมีหยังมาขัดมาขวาง มาทะนองทะนองอยู่ในกำกึ๊ด แน่ นอกจากนี้บุญคุณแต่อันนั้นก็ว่ากั๋นแถมเรื่องนึ่ง เออ เฮาก็ทำความดีของเฮาไป เถิงมื้อเถิงวันนี่ก็ ไหว้พระสวดมนต์เจริญเมตตาภาวนา ก๋ำหนดศึกษาเฮียนฮู้ไปเตื้อเล็กเตื้อน้อย ในศีลธรรมกรรมฐาน บุญบารมีได้สั่งสมมาในอดีตมากน้อยเพียงใด ก็ถ้าหากว่ามีบุญนักบารมีหลาย ก็จะเยียะหื้อง่ายต่อก๋านปฏิบัติ ก๋านเข้าอกเข้าใจ๋ในน้ำธรรมกำสอน แต่ถ้าบุญส่วนนั้นมันยังน้อยอยู่ ก็ต้องฝึกฝนไปเรื่อยๆ จ๋นกว่ามันจะเข้าอกเข้าใจ๋ ก็เป๋นอย่างนี้ ความเป๋นอยู่ของเฮา คนโง่ผูกอาฆาต คนฉลาดผูกไมตรี คนดีให้อภัย คนจัญไรชอบก่อเวร ก็ขออนุญาตเอากำบอกกำกล่าวของท่านผู้นี้ ถ้าจ๋ำบ่ผิดสงสัยจะเป๋นท่านอาจ๋ารย์ ท่านพระครู ท่านมหาประสิทธิ์กะหา เนาะ ถ้าจ๋ำบ่ผิด วันนี้วันตี้ 19 19 เดือนกุมภาพันธ์ เฮามีนัดปะกั๋นเน่อ เมื่อคืนวันนี้ ตี้วัดห้วยบอน วัดใหม่ วัดใหม่ อะไรไม่รู้ จ๋ำไปละ ลืมไปละ วัดใหม่ วัดใหม่ ตี้วัดห้วยบอน ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ คืนนี้ปะกั๋นเน่อ ก็คติธรรมนำมาฝากกั๋น ก๋านลุกเจ๊ามาล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม สัพเพเหระ สัพพะสะเปด ก็ฟังกั๋นไป แบบสบายๆ บ่ต้องได้ไปซีเรียส บ่ต้องได้ไปเริ่มต้นตั้งต้น ฟังกั๋นเป๋นจ๊ะเป๋นนะ เยียะก๋านไปตวย ฟังไปตวย หลับไปตวย บางพ่องยังบ่ตื่นเตื้อเนี่ย เกินไป บางพ่องก็ยังบ่ลุกเตื้อ ตื่นมาจะลุก จะเข้าไปนอนทำไมลูก โอ้โห ขวายแล้วเน่อ เนี่ย แจ้งลึ่งละ ผ่อไหว้ผ่อกำเดียวบ่ได้ ตังนอกก็แจ้งลึ่งละ ตื่นมาล้างหน้าด้วยน้ำใสๆ ล้างใจ๋ด้วยน้ำพระธรรมของพระสัมมาสัมพุทธเจ้า ท่องคาถาประจ๋ำรายก๋านเข้าไว้ นะโมพุทธายะสิทธัง ก่อนจะออกจากตี้นอน ก่อนจะออกจากบ้านจากจองไปตี้ไหน ท่องเป๋นคาถาประจ๋ำใจ๋ นะหลูดโมถอน พุทธอดทาหลุด เยียะตกสวาหาย สิ่งชั่วร้ายตังหลาย ตี้อันบ่พึงปรารถนา จงหลุด จงถอน จงถอดออกไป ใผตี้เจ็บไข้ได้ป่วยเป๋นพยาธิอาพาธอยู่ในเวลานี้ ด้วยโรคภัยไข้เจ็บตี้เป๋นไปต๋ามสภาพของสังขาร โรคเวร โรคกรรม โรคตี้ได้กระทำกั๋นมา ก็หื้อห่อมหื้อหาย หื้อหลุด หื้อหลูด หื้อถอด หื้อถอนออกไป ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ พลังบุญญาบารมีของพระสัมมาสัมพุทธเจ้าทั้งห้าพระองค์ นะโมพุทธายะสิทธัง นะหลูดโมถอน พุทธอดทาหลุด เยียะตกสวาหาย คนแต่ก่อนนี่ เวลาเปิ้นกั้งนี่ เปิ้นจะกั้งเถิงพุทโธธัมโมสังโฆลูกเนาะ ก็คือเปิ้น ปลูกฝังเอาไว้ ทุกลมหายใจ๋เข้าออก หื้อนึกเถิงพระพุทธ พระธรรม พระสงฆ์ ก็จะกั้งกั๋นตกอกตกใจ๋ โอ้ พุทโธ ธัมโม สังโฆ ก็เยียะอะหยังยากๆ ก็ โอ้ พุทโธ ธัมโม สังโฆ เหียเต๊อะ คือมันติดปากติดใจ๋ไปเลย เอาเลย หมู่เฮาตังหลาย มาในยุคนี้สมัยนี้ นะโมพุทธายะ สิทธัง นะหลูดโมถอน พุทธอทารุตยะตกสหาย เป๋นคาถานะ คาถานี่จ้วยกั๋นลูก มันจ้วยได้ เป๋นคาถาจ้วย เป๋นเสริมก๋ำลังใจ๋อะ มันเสริมกั๋นได้ลูก อย่างตี้เกยว่าเนาะ เกยว่า เกยบอก เกยเอามาเปรียบเทียบหื้อฟังอะ มีคาถาดีบ่นไว้บ้างเมื่อช้างไล่ ถ้าจ๊างไล่นี่ท่องคาถาเขาไว้ คนโบราณเปิ้นเข้าป่าเข้าดงลูก ท่องคาถา มีมนต์ดี มีคาถา มีคาถาดีบ่นท่องไว้บ้างเมื่อช้างไล่ พบต้นไม้ขึ้นด้วยช่วยคาถา ปะต้นไม้ขึ้นตวย จะไปท่องกับคาถาอย่างเดียว ปะต้นไม้ก็ขึ้นต้นไม้ไปตวย มีมนต์ดีบ่นไว้บ้าง โอ้ ถ้าจ๊างไล่นี่หล่นขึ้นต้นไม้บ่ไหวก็หา เนาะ เอาสุนัขไล่ดีกว่า มีมนต์ดี มีคาถาดี ท่องไว้บ้างเมื่อสุนัขมันไล่เนาะ ปะต้นไม้ขึ้นด้วยช่วยคาถา อันนี้ มันจ้วยได้ลูก จ้วยคาถา นะโมพุทธายะ สิทธัง นะหลูดโมถอน พุทธอทารุตยะตกสหาย มันบ่เสียหาย ท่องไปเต๊อะ เป๋นก๋านเสริม ก๋านสร้าง ก๋านต่อ ก๋านเติม เป๋นเสริมบุญ เสริมบุญเติมทุน แล้วจะได้ข้อคิดเตือนจิตสะกิดใจ๋ คนโง่ผูกอาฆาต ถ้าเฮายังผูกอาฆาตจองกรรมจองเวรกั๋นอยู่นี่ แสดงว่าเฮาบ่ฉลาดสักเตื้อ เพราะว่าก๋านผูกอาฆาตนี่มันบ่ใจ้นำความสุขมาหื้อ มันเป๋นความตุ๊กข์ ถ้าปล่อย ถ้าวาง ถ้าปล่อยวางซะ ด้วยคาถาตี้ว่า นะหลูดโมถอน ถอนออกเหีย ถอนความอาฆาต หื้อมันหลุด มันหลุดออกไป เฮาก็จะหายโง่ ตี้หายโง่ก็คือเฮาจะมีความตุ๊กข์น้อยลง หรือบ่ตุ๊กข์เหียเลย แล้วแต่ว่าใผจะถอนนักถอนน้อย ถ้าถอนนักก็ตุ๊กข์น้อย ถ้าถอนน้อยก็ตุ๊กข์นัก จ๋ำกั๋นไว้เน่อ เอา เหลือเวลาอีกนิดหน่อย ประกาศอนุโมทนาขอบคุณขอบใจ๋กับป้ออุ๊ยแม่อุ๊ยตังหลาย คณะศรัทธาญาติโยมทุกผู้ทุกคน ร่วมกั๋นเป๋นเจ้าภาพจ้อฟ้า ก็มีหลายผู้หลายคนละเนาะ ถ้าจะว่าไปเดี๋ยวนี้ ถ้าถามว่ามันกุ้มแล้วกาตุ๊ลุง อันกุ้มนี่มันกุ้มอะ ก้าจ้อฟ้านะ ตั๋วละ 40,000 40,000 นี่กุ้มไปละ แต่ก้าอย่างอื่นมันยังมีอยู่ลูก ตึงมื้อตึงวันนี่สลาเขาขึ้นไปบนปู้นน่ะ ขึ้นไปประดับ ไปตั้งปวนตั้งฮ้านตั้งหยังขึ้นไป แป๋งเตรียมสถานตี้ตี้จะเอาจ้อฟ้าขึ้นไปติดน่ะ บนหลังคาปู้นน่ะ ตากแดดตากลมอยู่บนปู้น อันนั้นก็จ้างลูกนั่น วันนึ่งก็หลายบาทอยู่ลูก ลุกจาก เริ่มตั้งแต่เอาลงมาจ๋นเถิงวันตี้เฮาจะยกขึ้นน่ะ ยกขึ้นแล้วยังบ่เรียบร้อยเลยนะ ต้องเอาปูนเอาหยังเข้าไปทาไปแปะแหม ก็ต้องใจ๊งบประมาณใจ๊ทุนอยู่ ก็อยู่ในนั้นน่ะ อยู่ในส่วนตี้ต้านตังหลายได้ฮ่ายได้ฮอมกั๋นมาน่ะเนาะ ฮ่ายฮอมกั๋นมาเต๊อะเนาะ นักก็ได้ น้อยก็ได้ ต๋ามสะดวกต๋ามสบาย บ่เดือดร้อน แต่อู้หื้อฟัง แล้วก็นำเสนอ ชี้ช่องบ่องตางบอกบุญ ใผมีจิตศรัทธา มีความประสงค์อยากจะทำบุญตี้สูงๆ ก็ทำได้ จ่อฟ้า ยอดมันละลูก ยอดหลังคาวิหาร เดือนหกเป็งเน่อ จะยกจ่อฟ้าสี่ตั๋ว ยกในวันเดียวกั๋น เดือนหกเป็งเป๋นวันประเพณีสรงน้ำพระธาตุตี้วัดพระธาตุม่อนจอมผ่อ แล้วก็ตี้วัดบ้านโป่งเทวี ตี้วัดร่องกู่ อำเภอเวียงป่าเป้านี่นะ หลายตี้นะ วัดร่องกู่ วัดร่องกู่นี่เปิ้นก็ วัดตี้อาจ๋ารย์ธรรมมหาเสาแก้วตี้เปิ้นออกรายก๋านในวันเสาร์อะนะ ภายในวัดเปิ้นก็ก๋ำลังดำเนินก๋านก่อสร้างแป๋งหอฉัน เป๋นโรงครัวหอฉันใหญ่สองจั๊น ต๋อนนี้ก็ใผมีความประสงค์จะร่วมทำบุญตวยก็ขอเจิญติดต่อได้เน่อ จะเป๋นเจ้าภาพอะหยัง เปิ้นมีเหรียญ มีเหรียญตี้ระลึกตอบแตน หื้อตวย เหรียญครูบา ครูบาแก้ว อดีตครูบาแก้ว สิริวิชโย อดีตเจ้าอาวาสวัดร่องกู่ เอาเหรียญเปิ้นงาม ตุ๊ลุงก็ได้มากับเปิ้นเหรียญ ยังบ่ได้ฮอมสตางค์เปิ้นเตื้อนี่ จะฮอมอยู่สักเล็กสักน้อยอยู่ สัก 4-5 ปันเนาะ วันเดือนหกเป็ง วันตี้ 3 มีนาคม เวลาภาคเจ๊าก่อนเตี้ยง ก่อนเตี้ยงจะมีประเพณีสรงน้ำพระธาตุ ก่อนเตี้ยงประเพณีสรงน้ำพระธาตุ หลังเตี้ยง ตั้งแต่เวลากิ๋นข้าวตอนแล้วเป๋นต้นไป จะเริ่มพิธียกจ่อฟ้าขึ้นสู่หลังคาวิหาร อันนี้หลังเตี้ยงเน่อ ปี้น้องอยู่บ้านไก๋ก็มาร่วมกั๋นตันอยู่ เจริญพร ว่าจาใด ตุ๊ลุงแม่กะฟังว่าตะกี้ว่า อันจ่อฟ้านี่ อ๋อ ว่าจาใดก่อ จ่อฟ้า จ่อฟ้าเจ้า มา อุ้ยจะฮอมตวยก่อ ฮะ อุ้ยจะฮอมตวยก่อ เจ้า ได้ก่อ แม่อุ้ยอยู่ไหน แม่อุ้ยอยู่บ้านตาดโทก บ้านตาดโทก ลำปาง บ้านตาดโทก เจ้า บ้านตาดโทก ตำบลต้นผาย บ้านแม่อุ้ยน้อยน่ะก่อ บ่ใจ้ อันนี้แม่คำเจ้า ติดต่อหาอาจ๋ารย์มหาสมชาติก็ได้เน่อ สะดวกนะ เจ้า ตี้ เดี๋ยวก่อนเน่อ แล้วแม่ก็จ้างว่า จะไปอันใส่ในบัญชีเนาะ แล้วก็บ่จ้างเนี่ยเนาะ แล้วก็มหาสมชาติเปิ้นก็ แม่มันฮู้ไปจั่งใด เอา บอก แม่อุ้ยบอกหื้อลูกหื้อหลานนั่น แม่อุ้ยไปเยียะบ่จ้าง เจ้า บอกหื้อลูกหลานเขาหั้น พอ แม่อุ้ยได้ปฏิทินของตุ๊ลุงดอยก่อ บ่ได้เจ้า โอ้โธ่ อย่ามาตกข่าวอัน เดี๋ยวแม่อุ้ยโทรมาทำไมรู้เน่อ เพราะว่าต๋อนนี้เข้ารายก๋าน เดี๋ยวมันจะหมดเวลา เจ้า เจ้า แม่อุ้ยจะฮอมมาก็ต๋ามสะดวกเน่อ เอาไป เจ้า เอาไปอัน ทำเป๋นเจ้าภาพนี่ได้อยู่เนาะ ได้ก่า ฮอมมาเลยเลยเต๊อะเน่อ แล้วเปิ้นจะทำบุญบ่ได้บ่ฮู้แน่ เดือนหกเป็งอุ้ย เดือนหกเป็ง วันตี้ 3 วันตี้ 3 เจ้า วันตี้ 3 มีนาคม อ้าว อนุโมทนาสาธุ จะหมดเวลาแล้วนะ แม่อุ้ย ป้ออุ้ยตังหลาย มีหยังทำนี่ อนุโมทนาขอบคุณขอบใจ๋แม่อุ้ย พร้อมกับลูกหลานตี้ปากั๋นมาแอ่วหา ตะวาวันซืน 2 วัน 3 วัน มีคนบ้านไก๋ แถวอำเภอจุน อำเภอหยังนั่น เจียงใหม่ก็มา ก็มาแอ่วหา แล้วก็วันตี้ 3 วันเดือน 6 เป็งนั่นก็ขอเจิญจวนเน่อ มาร่วมกั๋นทำบุญ เจ๊าวันนี้ก็คงจะนำรายก๋านจากญาติโยมตังหลายไว้เพียงเต้าอี้ก่อนเนาะ ไว้ปะกั๋นในคืนวันจันทร์ตี้ 23 คืนวันจันทร์ตี้ 23 เน่อ สำหรับวันนี้ อายุ วัณโณ สุขัง พลัง